केंजा केंजा काशी निंपी मारुसी केंजा और गाले गुगड़ी कोई वाले मसाला गसी की वाले। హాయ్ ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా, ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలి అంటే మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. అండ్ నేను పెట్టిన ప్రతి వీడియో అక్కడ పోస్ట్ చేస్తూ ఉంటా, అక్కడ నుంచి యూట్యూబ్లో చూడొచ్చు. సో మన గోండి సాంగ్, కొత్త సాంగ్ సూపర్ అంటే సూపర్గా ఉంది. వీడియో చూసారు కదా, ఖచ్చితంగా లైక్ కొట్టండి ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకోవాలి. సో ముందుగా ఇక్కడ ఫస్ట్ లిరిక్స్ ఉంటుంది కదా, 4 మిల్లీ సెకండ్ దగ్గర, అక్కడ ఫోటో యాడ్ చేసుకోవాలి. ఒకటి ప్లస్ ఐకాన్ మీడియా. సో ఒక ఫోటో ఉంటుంది, ఈ ఫోటోని 3 డాట్స్ పిల్ కంపోజిషన్ ఏరియా చేసుకోండి. కరెక్ట్గా రాకపోతే ఇట్లా జూమ్ చేసి మధ్యలో పెట్టేసుకోండి. ఇట్లా పెట్టేసి సో ఇక్కడ 3 సెకండ్ 7 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఇక్కడ వరకు డ్రాగ్ చేసి కిందకి తీసుకురండి, లిరిక్స్ కిందికి. సో ఇప్పుడు ఇక్కడ నుంచి మళ్ళీ సేమ్ ప్లస్ ఐకాన్ మీడియా. ఇప్పుడు ఈ ఫొటోస్ కావచ్చు, ఏదైనా ఫోటో యాడ్ చేసుకోవచ్చు. సో ఫోటో 3 డాట్స్ పిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్, ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ పిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో చివరి వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది, కంటిన్యూగా యాడ్ చేసుకోండి. సో ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ పిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర కట్ చేసుకోవాలి. సో లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది, ఇలా కంటిన్యూగా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో లాంగ్ ఫోటో ఉంటుంది, దాని తర్వాత ఇంకో 2 ఫొటోస్ ఉంటాయి. సో ముందుగా ఏం చేస్తారంటే ఫస్ట్ లిరిక్స్ ఉంది కదా, దీన్ని పైనుంచి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి కింద ఫోటోని కింద నుంచి కాపీ చేసుకోండి. ఒకసారి కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు లిరిక్స్ ఉంది కదా, దీని పైనుంచి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేయాల్సిన అవసరం లేదు, డైరెక్ట్ పేస్ట్ చేసుకోండి. సో పేస్ట్ టైల్ చేసుకోవాలి. మళ్ళీ సెకండ్ లిరిక్స్కి సేమ్ ప్రాసెస్, పేస్ట్ టైల్. సో రెండింటిని పేస్ట్ టైల్ చేసి కింద ఫోటో ఉంది కదా, దీన్ని కింద నుంచి పేస్ట్ చేసుకోండి. సో కింద నుంచి పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది. సో వచ్చిందిగా. ఇప్పుడు మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు ఈ సెకండ్ ఫోటో చిన్న ఫోటో ఉంది కదా, దీన్ని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు ఒక్కటే ప్రాసెస్ ఉంటుంది, కంటిన్యూ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ సెకండ్ ఫోటో ఉంది కదా, దీన్ని పేస్ట్ చేసుకోండి. సో దాని తర్వాత వచ్చే ఇంకో ఫోటో పేస్ట్, మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో 3 ఫొటోస్ పేస్ట్ చేసి మధ్యలో ఒక ఫోటో గ్యాప్ ఇచ్చేయండి. మళ్ళీ 3 ఫొటోస్ చిన్న సైజ్ ఫొటోస్ ఉంటాయి కదా, వాటిని 3 ఫొటోస్ యాడ్ చేసుకోవాలి. సో 3 ఫొటోస్ కంటిన్యూగా యాడ్ చేసుకొని మళ్ళీ ఒక ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ సేమ్ 3 ఫొటోస్. సో ఇది కంప్లీట్గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. 3 ఫొటోస్ యాడ్ చేసుకోవడం. సో 3 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో గ్యాప్ ఇవ్వాలి, మళ్ళీ 3 ఫొటోస్ యాడ్ చేసుకోవాలి. సో చివరి వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. 3 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి, 3 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. కంటిన్యూ ప్రాసెస్ ఉంటుంది. లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోండి. సో కన్ఫ్యూజన్ ఏముండదు, సింపుల్ ప్రాసెస్ ఉంటుంది. లాస్ట్ వరకు కంటిన్యూగా యాడ్ చేసుకోండి ఫ్రెండ్స్, ఇలాగే మొత్తం లాస్ట్ వరకు. సో లాస్ట్ 29 సెకండ్స్ 23 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఫోటో ఉంటుంది. సో
ఈ లాస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. సో పైనుంచి కాపీ చేసుకోండి, కాపీ లేయర్ చేసుకోండి. బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. 4 సెకండ్స్ 7 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి పైనుంచి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ వేసుకోండి. సో పేస్ట్ వేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు 3 ఫొటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ సేమ్ ప్రాసెస్, మళ్ళీ 3 ఫొటోస్ వదిలేసి పేస్ట్. మళ్ళీ కంటిన్యూ ప్రాసెస్ ఉంటుంది. 3 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. 3 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. సో ఒక్క ఫోటో మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి. సో 3 ఫొటోస్ ఆల్రెడీ యాడ్ చేసుకున్నాం కాబట్టి వాటిని వదిలేసి మళ్ళీ ఒక ఫోటో పేస్ట్ వేసుకుంటూ చివరి దాకా సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఒక్కొక్క ఫోటో చెప్పుకుంటూ పోతే చాలా టైం అవుతుంది, అందుకే నేను స్కిప్ చేసి చూపిస్తున్నా. మీరు మాత్రం కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోవాలి. సో లాస్ట్ 28 సెకండ్ 25 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఎఫెక్ట్ కంప్లీట్. ఫ్రెండ్స్ ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ వీడియో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.